హాయ్ ఫ్రెండ్స్, మన దగ్గర అన్న ఈరోజు ఫోల్డ్ 3 తీసుకొచ్చారు. సౌండ్ ప్రాబ్లం గురించి, సౌండ్ మొత్తం ఓపెన్ అవ్వట్లేదని అన్న ఈడనే ఉన్నాడు, అడగండి అన్న. హాయ్ ఆల్. బేసికలీ థింగ్ ఏంటంటే నాకు మల్టిపుల్ ప్రాబ్లమ్స్ ఉండే, ఆల్మోస్ట్ 4 to 5 months నుంచి ఫేస్ చేస్తున్నా. మెయిన్ ప్రాబ్లమ్ ఏంటంటే ఇంటర్నల్ డిస్ప్లే వచ్చేది కాదు. ఐ మీన్ ఫోన్ యూజ్ చేసేది మెయిన్ డిస్ప్లే పర్పస్ కోసం. సో ఇది చాలా షార్ట్ డిస్ప్లే కాబట్టి దీంతో చాలా ఇబ్బంది పడేవాడిని. అండ్ మోర్ ఓవర్ అనదర్ థింగ్ ఏంటంటే హింజ్ కంప్లీట్గా ఓపెన్ అయ్యేది కాదు అండ్ సౌండ్ ప్రాబ్లం కూడా ఉండేది కాదు. సో రీసెంట్గా నేను యాక్చువల్గా 2 to 3 స్టోర్స్లో కనుక్కున్నాను, ప్రైజెస్ హెవీ ఉండే. అండ్ శాంసంగ్ సర్వీస్ సెంటర్లోకి వెళ్తే వాళ్ళు ఇక దాని బదులు న్యూ ఫోన్ తీసుకోవడం బెటర్ అనిపించింది. సో ఈరోజు ఆఫ్టర్నూనే ఫేస్బుక్లో సోషల్ మీడియాలో మా వాళ్ళది స్టోర్ చూశాను అండ్ ఆ నెంబర్ చూసి డైరెక్ట్ కాల్ చేశాను. లక్కీ రిసీవ్ చేసుకున్నాడు ఫోన్ అండ్ వెరీ గుడ్ గెస్చర్, మంచిగా అనిపించింది. ఫస్ట్ డే పాజిటివ్ వైపు అనిపించింది అండ్ కాస్ట్ కూడా మంచిగా అనిపించింది. అండ్ లెట్ ఇట్ బి, ఒకసారి వన్స్ వాకింగ్ చేసి చూద్దాం అండ్ ఎక్స్పీరియన్స్ ఎలా ఉంటుందో అనుకున్నాను. అండ్ వెరీ పాజిటివ్గా అనిపించింది. అండ్ వాళ్ళు టర్న్ ఓవర్ టైం కూడా ఓన్లీ 2 hours ఇచ్చారు అండ్ ఈవెన్ లెస్ దెన్ 2 hours కంప్లీట్ చేశారు. హార్డ్లీ 1.5 hour, 1 hour 15 minutes. I'm pretty much happy. I'm also giving you giving these guys for 5-star rating for sure. Sagar. Yeah, Sagar did a very great work. I'm literally satisfied with these guys' work. And రేపు పొద్దున ఏమైనా సరే వేరే నా ఫ్రెండ్స్ ఉన్నా సరే అండ్ నా మిషన్స్ ఏమైనా ప్రాబ్లం ఉన్నా ఖచ్చితంగా సాగర్ అండ్ లక్కీ టీమ్ని రిఫర్ చేస్తాను. థ్యాంక్ యూ అన్న.